요즘 병원마다 100일해 백신이 부족해 걱정이 나오고 있습니다. 100일 동안 기침을 한다는 호흡기 질환 100일해는 법정 2종 감염병으로 영유아와 임신부 그리고 아기를 돌보는 어른이 꼭 맞아야 하는데 왜 공급이 끊긴 건지 조동찬 의학 전문 기자가 보도합니다. 올해 44세 첫 아기를 가진 류선미 씨는 최근 100일의 백신을 맞았습니다. 아기 면역성 때문에 그걸 꼭 맞으면 좋다고 해서 맞게 됐습니다. 류 씨는 운이 좋은 경우입니다. 접종받은 대학병원의 남은 백신은 사흘치 정도뿐입니다. 물량이 지금 어느 정도 있나요? 지금 현재 16개 남아있고 어제 한 5개 정도를 썼습니다. 주요 대학병원들과 상당수 동네 병원엔 이미 동났습니다. 임신부와 영유아 돌봄자 11세, 12세가 맞아야 하는 100일의 백신이 이달 들어 공급이 중단됐기 때문입니다. 아다셀이라는 상품명으로 유일하게 수입이 되고 있었습니다. 근데 그게 그 백신회사 사정 때문에 지금 품절이 난 상황이라서 지난해 11월 가격 협상 결렬로 GSK사가 빠지면서 사노피사가 매달 10만 명분을 독점 공급해왔습니다. 그런데 지난달 말 정기검사에서 실험 보완을 이유로 공급이 중단된 겁니다. 질병청과 사노피사는 공급 재개 시점을 다음 달 말로 잡고 있어서 품귀 사태는 당분간 계속될 걸로 보입니다. 100일에는 한 사람이 14명까지 감염시키는데 가족 전파 위험성이 80%입니다. 자칫 6개월 미만의 신생아가 걸리면 폐렴이나 뇌출혈 같은 중증 합병증 위험도가 성인보다 높습니다. 코로나 이전엔 한 해 1000명 정도가 감염돼서 성인이라도 임신부와 6개월 미만 아기를 돌보는 어른, 그리고 11세와 12세는 필수 접종 대상자입니다. 영유아용 백신은 공급에 문제가 없는데 영유아가 아닌 사람이 이걸 맞는 건 권장되지 않습니다. 영아용을 맞는 게 사실은 그 항체를 만들어서 넘길 건지에 대한 연구들이 전혀 없거든요. 100일에는 호흡기로 전파되기 때문에 예방을 위해서는 마스크와 손 씻기를 잘해야 합니다. 독점 공급은 예상치 못한 중단 사태에 대비할 수 없으니 공급 다각화도 힘써야 합니다. SBS 조동찬입니다. 네, 안녕하십니까. 김현우입니다. 더 많은 뉴스와 라이브 이벤트를 보고 싶으시면 화면 오른쪽을 눌러서 구독해 보시길 바라겠습니다. 또 저희 SBS 앱을 다운로드 하시면 속보 알림도 받아보실 수 있습니다. 항상 저희 SBS 뉴스를 시청해 주셔서 대단히 고맙습니다.